สถานีวิทยุแห่งนี้ ท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ได้หื้อพระสงฆ์ข้าเจ้าได้มาอู้มาจ๋าเกี่ยวกับธรรมะและคติธรรม บ่ได้มาสั่งสอนเน่อ ศรัทธาญาติโยมตังหลาย มาอู้มาจ๋าเป๋นกู้เป๋นกิม เพราะว่าชีวิตของคนเฮานั้น ถามว่าคนหนุ่มๆ จะฟังวิทยุฟังธรรมะนั้นมีก็มี แต่มันมีน้อย แต่คนตี้จะฟังธรรมะ เข้าใจ๋ธรรมะ นั้นก็คือโยมป้อโยมแม่ท่านผู้ฟัง ซึ่งได้ผ่านประสบการณ์ และผ่านร้อนผ่านหนาว มาเยอะ มาหลายยุคสมัย ผ่านความเปลี่ยนแปลง มีก็อยู่มากมาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น อุปมาไปแล้วก็เหมือนดังร่มโพธิ์ร่มไทร เป๋นตี้พัก เป๋นตี้อาศัย เวลาเฮามีความร้อนจากแสงแดด และเฮาก็มาพักผ่อน และเฮาก็หายอิดหายเหนื่อย และเฮาก็สามารถตี้จะเดินต่อไปได้ หลักธรรมคำสอนของพุทธองค์ก็เช่นเดียวกั๋น ถ้าบุคคลใดนำเอาไปพิจารณาและนำเอาไปปฏิบัติ มันก็ก่อหื้อเกิดแห่งความว่า ความรู้ หรือว่าเกิดปัญญา และเฮาจะทำหื้อเฮานั้นเข้าใจ๋ในชีวิตว่าความสุขและความทุกข์นั้น อย่างใดเทียม อย่างใดบ่เทียม ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่าถ้าเฮาฟัง สักแต่ว่าฟัง ก็เป๋นธรรมะปรันเปล่า ถ้าเฮาเป๋นธรรมะปรันเปล่าเสียแล้ว มันบ่ก่อหื้อเกิดผลประโยชน์ใดๆ ทั้งสิ้น นั้นก็หมายถึงคำว่าเฮาก็จะต้องลองเอาไปประพฤติปฏิบัติพิจารณาดู โยมป้อโยมแม่ จะหันได้ว่า ทำไมคนเฮานั้นถึงเป๋นทุกข์ เฮาทุกข์เพราะอะหยังกั๋น ส่วนมากเฮาก็ทุกข์กับความคิด เสียงในสมอง เสียงในหัวของเฮากั๋นเป๋นส่วนใหญ่ และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า เฮาทุกข์เพราะอะหยังกั๋นอยู่มาก และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า คนเฮานั้นถึงจะเกลียดทุกข์อย่างใดก็ต๋าม แต่เฮาก็จะต้องเผชิญเจอทุกเมื่อทุกวัน ตลอดจนถึงเป๋นสิ่งตี้เฮา โดยความคิดตี้เฮาหันว่า สิ่งอำนวยความสะดวกภายนอก ทรัพย์สินสมบัติต่างๆ นานา เมื่อเฮามันได้มันมาแล้ว เฮาก็นึกว่าเฮามีความสุขสบาย แต่ตี้จริงมันก็แฝงไปด้วยความทุกข์ นั้นก็หมายถึงคำว่า เฮาก็เป๋นทุกข์เพราะว่าเฮามีความหวงแหน เพราะว่าเฮามีความยึดมั่นถือมั่นในสิ่งเหล่านั้น ทุกข์เพราะเฮาต้องรักษาดูแลต่างๆ อย่างกับโยมป้อโยมแม่ตี้มีบ้านหลังใหญ่โต จะมีบ้านสองหลังสามหลังก็ต๋าม ถ้าว่ามีบ้านหลังน้อย ตี้ปออยู่อาศัย และก็เป๋นสัดเป๋นส่วน เฮาก็จะหันได้ เฮาก็เกิดความอิจฉาบ้านหลังน้อย แต่ถ้าว่าเฮาอยู่บ้านหลังน้อย เฮาก็เกิดความอิจฉาบ้านหลังใหญ่ เพราะเหตุผลเพราะอะหยัง ในความคิดของบุคคลผู้อยู่บ้านหลังใหญ่ ก็หมายถึงคำว่ามันกว้างมาก ดูแลรักษายาก แต่ความกึ๊ดของบุคคลอยู่บ้านหลังน้อย หันว่าบ้านหลังน้อยมันแออัด มันบ่สะดวกสบาย อยู่บ้านหลังใหญ่ มันมีความสะดวกสบาย อย่างนี้คนเฮาก็จะหันได้ว่าวิถีวงจรชีวิตของคนเฮา มันแฝงไปด้วยความทุกข์กั๋นตังนั้น ถ้าเฮามีโชคดี ถูกหวยรวยเบอร์ ศรัทธาญาติโยมตังหลาย เมื่อเฮาได้ทรัพย์สินเงินมาจากโชคลาภต่างๆ ถ้ามันมีอยู่มากมาย เฮาก็จะหันกั๋นได้ว่า ถ้าเฮาเอาเป๋นตั๋วเงินมาไว้บ้าน เฮาก็จะเป๋นตุ๊กข์ บ่ได้ไปตี้ไหน กั๋วเขานั้นมาขโมยทรัพย์สินเงินทองของเฮาไป เฮาก็จ๋ำเป๋นต้องเอาไปฝากธนาคาร อยู่ความสุขกับตั๋วเลข อย่างนี้เป๋นต้น โยมป้อโยมแม่ก็มีเรื่องเล่าอยู่หั้นเรื่องนึ่ง ระหว่างคนยากจ๋นกับคนรวย หรือต๋ามภาษาบ้านเฮาเขาว่าคนตุ๊กข์คนยาก กับคนรวยเศรษฐี คหบดี ป้อเลี้ยงแม่เลี้ยง ศรัทธาญาติโยม โยมป้อโยมแม่ก็ตั้งใจ๋ฟังเน่อ ก็เป๋นสิ่งตี้เป๋นบุคคลาธิษฐาน หื้อโยมป้อโยมแม่ลองพิจารณาดูเข้าไป ก็คือมีลูกเศรษฐีอยู่คนนึ่ง ก็คือลูกเศรษฐีคนนี้ ป้อก็เป๋นเศรษฐี อุ๊ยก็เป๋นเศรษฐี เป๋นมรดกตกทอดๆ มา จะหันได้ว่าตางป้อของตั๋วเองก็ต๋าม อุ๊ยของตั๋วเองก็ต๋าม เป๋นเศรษฐีมีเงินมีทองอยู่มากมาย แต่ใจ๊จ่ายเงินทองนั้นบ่จ๊าง จะกิ๋นก็เสียดาย จะตานก็เสี้ยง แต่ลูกเศรษฐีคนนี้ ก็หันได้ว่า ป้อตั๋วเองนั้นมีเงินหรือทองมากมาย ชีวิตในครั้งชีวิตก็บ่สามารถตี้จะกิ๋นไปหมดได้ เมื่อป้อใจ๊เงินทองบ่จ๊าง ลูกเศรษฐีคนนี้ก็ได้สืบทอดมรดกตกทอดมา ก็ได้ใจ๊จ่ายแบบมือเติบ หมายเถิงกำว่า ใจ๊จ่ายไม่ไปแต่ในตางตี้ผิด ก็คือมีสนองตัณหา อาหารก๋านกิ๋น เหล้ายาป๋าปิ้ง เลี้ยงผู้คนต่างๆ มีก๋านจ้างนักรำนักร้อง จ้างดนตรีมาประโคมงานทุกๆ วัน อาหารนั้นเลิศรสอยู่มากมาย และก็เป๋นสิ่งตี้จะมีความหันได้ว่า ลูกเศรษฐีคนนี้ใจ๊จ่ายทรัพย์จ๊าง แต่บ่จ๊างใจ๊ ใจ๊จ่ายแบบมือเติบ แต่บ่ได้สร้างสิ่งตี้ดีเกิดขึ้น บ่ได้ทำบุญกุศลหื้อเป๋นตานใดๆ ทั้งสิ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ก็มีคนตุ๊กข์คนยากอยู่คนนึ่ง เป๋นคนชนบท คนบ้านนอกบ้านนา ก็มาอาศัยเข้าเมือง และก็มาหันบ้านเศรษฐีหนุ่มน้อย หันว่าจัดงานเอิกเกริก อาหารก๋านกิ๋นเลิศรสต่างๆ ในก๋านตี้ว่าชีวิตนั้นมีแต่ความลำบาก บ่เกยได้กิ๋นอาหารดีๆ อย่างกับลูกเศรษฐี ศรัทธาญาติโยมตังหลาย ป้อจายคนนี้ก็เตียวเข้าไปในบ้านของลูกเศรษฐี เฮาก็อู้ว่าเศรษฐี เข้าไปแล้วก็ไปขออาหารก๋านกิ๋นว่า ท่านมหาเศรษฐี ผมนั้นเป๋นคนตุ๊กข์คนยาก คนบ้านนอกคอกนา บ่เกยกิ๋นอาหารเลิศรส มันหันว่าต้านเศรษฐีนั้นกิ๋นเหลือเฟือ ข่มขอกิ๋นสักเล็กสักน้อย สักกำนึ่งได้หรือไม่ เศรษฐีคนนั้นก็บอกว่าได้ แต่ก็มีข้อแลกเปลี่ยน ไอ้บ้านนอก แล้วก็เป๋นสิ่งตี้จะหันได้ว่าเศรษฐีก็มีความดูถูกดูแคลนอยากจะกิ๋น แต่ก็มีจิตใจ๋ตี้จะหื้อ แต่มีข้อแม้ ว่าเน้นหื้อเจ้านั้นทำงานอยู่กับของตั๋วของในบ้านของข้า อยู่เวลา 3 ปี๋ตวยกั๋น เรื่องอาหารก๋านกิ๋น ถ้าทำงานครบ 3 ปี๋แล้วจะทำอาหารเลิศรสหื้อเจ้าอยู่สามถาดตวยกั๋น ศรัทธาญาติโยมตังหลาย คนตุ๊กข์คนยากคนนี้ก็ได้มามีความจริงใจ๋ อยากจะต้องก๋านกิ๋นอาหารเลิศรสนั่นเอง เมื่ออยากกิ๋นอาหารเลิศรส จะต้องมีความพยายามบากบั่น มาทำก๋านทำงานอยู่ในครอบครัวของเศรษฐี แล้วก็จะหันได้ว่า เศรษฐีหันความขยันหมั่นเพียรของคนบ้านนอก จ๋นเกิดมีความพอใจ๋ และเกิดมีความเลื่อมใส วันเวลาผ่านไปผ่อเถิง 3 ปี๋ เศรษฐีนี้ก็หันว่าเป๋นคนมีความขยันและมีความซื่อสัตย์อย่างแท้จริง ก็ได้เอาอาหารเลิศรสหื้ออยู่สามถาดตวยกั๋น แล้วคนบ้านนอกคนนี้ก็ได้เอาอาหารตังสามถาดนี้ใส่ถุง แล้วก็เปื้อตี้จะปิ๊กไปบ้านหื้อกับลูกกับเมียได้กิ๋นอาหารเลิศรส ในก๋านเดินทางนั้นมันก็จะต้องใจ๊เวลาเมินนานพอสมควร ก็ผ่านไปพักผ่อน ก่อนตี้จะออกเมืองก็มีเก๊าต้นไม้ต้นใหญ่ ก็ได้พักผ่อนในสถานตี้อันน่ารื่นรมย์ตี้มันมีความสะดวกสบายเกิดขึ้น พอตกรุ่งเจ๊าศรัทธาญาติโยมตังหลาย จะได้ล้างหน้าล้างต๋าเสร็จแล้ว ก็จะหยิบอาหารอันเลิศรสนั้นใส่ปาก บังเอิญมีพระปัจเจกพุทธเจ้า หันว่าอุปนิสัยของคนยากคนจ๋นคนนี้ มีความศรัทธายังมีความเลื่อมใสอยู่ ก็ได้บิณฑบาตมาหัน และเมื่อคนบ้านนอก คนตุ๊กข์คนยากคนนี้หันพระปัจเจกพุทธเจ้า ก็ได้หันว่ามีความคิด หรือว่ามีความคิดอยู่ในจิตใจ๋ หรือว่ามีความคิดอยู่ในสมอง ก็คือหมายถึงกำว่าราชกาย ตี้บอกว่าเสียงในสมองตี้มันถกเถียงกั๋น ว่าเหตุตี้คนเฮา เหตุตี้ตั๋วเฮาเกิดมาจาตินี้ มีฐานะยากจ๋น บ่มีเงินทองเหมือนกับลูกเศรษฐี เป๋นเพราะเหตุอะหยังกั๋นแน่ เป๋นเพราะเหตุในอดีตชาติ เฮาอาจจะบ่ได้หื้อกิ๋นหื้อตานอย่างใดก็ได้ และสิ่งเหล่านี้เฮาจะหันได้ว่า เฮานั้นต้องมีก๋านทนทำความลำบาก เถิง 3 ปี๋กว่าจะได้อาหารอันเลิศรส ตี้ตางเศรษฐีประทาน ศรัทธาญาติโยมตังหลาย มันก็ถกเถียงกั๋น อ้าว ใจ๋นึ่งก็บอกว่า ถ้าหื้อไปแล้ว จะกิ๋นอะหยัง แล้วใจ๋นึ่งก็ว่า สละหื้อตานเต๊อะ เฮาโอกาสไปหน้า เฮาจะมีกำว่าโภคทรัพย์ บ่มีตี้สิ้นสุด มันตลอด ภัททรกัปนี้ ก็คือไปทุกภพทุกชาตินั้นเอง ศรัทธาญาติโยมตังหลาย ความกึ๊ดใฝ่ดี มันก็เอาชนะจนได้ ก็ได้นิมนต์พระปัจเจกพุทธเจ้า ได้ใส่ขนม ใส่ขนมอะ ใส่อาหารเลิศรส หื้อปัจเจกพุทธเจ้า ไปอยู่สองถาด แล้วถาดตี้สาม หื้อจะเป๋นถาดน้อยเนาะ ถาดตี้สาม พระปัจเจกพุทธเจ้าก็ปิดฝาบาตรว่า พอแล้ว พอแล้วคุณโยม พอแล้วโยม พอละ อาตมาฉันเปื้อยังชีพหื้ออยู่บ่ดาย แล้วคนบ้านนอกคนนี้ก็บอกว่า เจตนาผมจะถวายตานทั้งสามถาด ขอผู้เป๋นเจ้า จงรับอาหารอันนี้ เพื่อกับข้าพเจ้า เพราะว่าเหตุข้าพเจ้าเกิดมาชาตินี้มีความลำบากลำบน ก็เพราะบ่ได้หื้อตาน ขอสงเคราะห์อนุเคราะห์หื้อกับผมได้บุญกุศลเถิด พระปัจเจกพุทธเจ้าเขาบอกว่า ก็ได้เปิดบาตร ก็ได้รับอาหารแหมถาดนึ่ง พระปัจเจกพุทธเจ้านั้นก็อวยพรและก็บอกหื้อกับคนบ้านนอกว่า อาหารเหล่านี้อาตมานั้นบ่สามารถตี้จะฉันหมดได้ จะไปแบ่งยังลูกศิษย์ลูกหาตี้อยู่ในสำนัก ป้อจายคนนี้ก็มีความปลื้มปีติยินดีอย่างยิ่ง กับในก๋านสละหื้อตาน เมื่อข่าวนี้ไปทราบถึงลูกเศรษฐี ลูกเศรษฐีนั้นก็มีความเลื่อมใสเกิดขึ้นว่า เฮานี่ถึงจะเป๋นเศรษฐีมีเงินมีทองอยู่มากมาย เอาไปเอามานั้น เฮาบ่ชนะจิตใจ๋ในความตระหนี่ถี่เหนียว เฮาใจ๊จ่ายทรัพย์ไปในตางตี้ผิด คนทุกข์คนยาก คนบ้านนอก มีความลำบากลำบน รับจ้างถึง 3 ปี๋ ในพันธสัญญา ถึง 3 ปี๋ ถึงจะได้อาหารสามถาด หรือว่าสามทนาน และก็เป๋นสิ่งตี้เฮาจะ และก็เศรษฐีว่า โอ้ จิตใจ๋ของคนตุ๊กข์คนยากนี้มีความสูงส่งอยู่มากมาย ถึงจะทำหื้อทานเต้าตี้มี ยังทำได้ เฮานี้เสียจาติเกิดแต๊ๆ เกิดความเลื่อมใสศรัทธาญาติโยมตังหลาย ในตั๋วของคนตุ๊กข์คนยาก ได้หื้อคนฮับใจ๊ หรือข้าทาสบริวาร ได้เอาทรัพย์สิน และก็ได้เอาอาหารอันเลิศรสหื้อกับคนตุ๊กข์คนยาก เพิ่มเติมแหม และก็ได้เอาทรัพย์สินสมบัติของส่วนตั๋วสละหื้อเป๋นตานหื้อกับคนตุ๊กข์คนยากนี้แหม ข่าวคราวไปถึงพญาเจ้าเมือง ก็คือพระราชา ก็เกิดความเลื่อมใสในตั๋วของ บ้านเฮาฮ้องว่าตุ๊กต๋าเนาะ โยมป้อโยมแม่เนาะ เกิดความเลื่อมใสคนตุ๊กข์คนยาก ก็เลยสั่งเข้าเฝ้าและก็มอบเงินทองและก็ตั้งตั๋วคนบ้านนอก หรือว่าตุ๊กต๋านี้เป๋นมหาเศรษฐี อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า สิ่งตี้คนเฮานั้น ตี้เฮาจะสละจะหื้อปันสิ่งของบริจาคอะหยังก็ต๋าม ถามว่ามันเป๋นเรื่องง่ายหรือว่าเป๋นเรื่องยาก มันก็เป๋นเรื่อง จะว่าง่ายก็ง่าย จะว่าเรื่องยากก็ยาก โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า เสียง ตี้ภาษาบาลีก็ว่า กรัชกาย มันถกเถียงกั๋นอยู่ เสียงอยู่ในหัวเนี่ย โยมป้อโยมแม่เฮาก็ลองสังเกต มันถกเถียงกั๋น อันนึ่งก็ว่าจะหื้อ อันนึ่งก็ว่าบ่หื้อ อันนึ่งก็ว่าจะไป อันนึ่งอันว่าบ่ต้องไป อย่างนี้เป๋นต้น แล้วก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บางครั้งบางคราวมันก็มีฝ่ายส่งเสริม ก็หมายถึงก็ว่ามีบุคคลอื่นเสริม ถ้าเฮามีกัลยาณมิตรตี้ดี เปิ้นก็ส่งเสริมตางด้านตี้ดี ไปเต๊อะ ไปทำบุญทำทาน จะไปอ้างหั้นอ้างนี่ ไปเต๊อะ ไอ้คนตี้บ่ดี ไปหยัง กั๋นเดี๋ยวเขาก็เอาผ้าเอาครัวของเฮาไปใจ๊อย่างอื่นเหียก้า เอาข้าวสารไปหยัง ผ่อไป เอาข้าวสารไปตานนี่หยัง ปะเลอะปะเต๋อหยัง ผ่อเป๋นมอดเป๋นฮาอะหยังต่างๆ เออ ไอ้คนตี้จะทำบุญนั้น ไอ้จิตบ่ดี หรือว่าความคิดฝ่ายบ่ดี มันก็ชนะไปเหีย ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายก็บ่ได้ทำอะหยังสักอย่าง อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า จิตของคนเฮานั้น หรือว่าความคิดในสมอง เฮาอู้ความคิดดีกว่า หื้อมันหันภาพ ความคิดในสมองของคนเฮานั้น ตี้เฮาฮ้องเขาว่าจิต มันก็เป๋นกระบวนของความจิตฝ่ายดีและฝ่ายบ่ดี ความคิดน่ะ โยมป้อโยมแม่เฮาก็ลองสังเกตอยู่คนเดียวก่ะ ถ้าเฮาบ่มีใผมาอู้มาจ๋า อยู่กับมิตรระวังกำพูด อยู่กับตั๋วเองระวังความคิด อยู่กับมิตรระวังกำอู้กำจ๋า ความคิดของคนเฮาเนี่ย มันมีสะปะสะปัน ความคิดน้อยอกหมองใจ๋พ่อง ความคิดอยู่คนเดียว บ่ฮู้จะไปอู้จ๋าปึ้ง อู้จ๋าใผ ก็เกิดความเป๋นความเศร้าซึม บางครั้งก็คิดไปในอดีต ไปโต้ษหั้นโต้ษนี่ บางครั้งไปคิดในอดีต มีความคับแค้นในจิตใจ๋เกิดขึ้น และก็ทำหื้อจิตใจ๋ของเฮามีแต่ความว้าวุ่น แต่ถ้าว่าเฮามองในสิ่งตี้เป๋นความเข้าใจ๋ ว่าในชีวิตของคนเฮานั้น ตี้เฮาเหลืออยู่ บ่ฮู้ว่าเฮาจะเหลืออยู่สักกี่วันก็ต๋าม ถ้าเฮาทำหื้อจิตใจ๋ของเฮาผ่องใส อาจจะยืดอายุของเฮาไปแหมเมินอยู่ แต่ถ้าว่าเฮาอยู่บ้านคนเดียว บ่ได้ฟังวิทยุ บ่มีกู้อู้กู้จ๋า มันก็จะทำหื้อจิตใจ๋ของเฮานั้นเศร้า อันตั๋วความคิดน่ะเป๋นสิ่งตี้อันตรายมาก ความคิดตี้มันดี มันก็บ่มีปัญหา ถ้าเฮาเข้าใจ๋ธรรมชาติบนโลกใบนี้ แต่ถ้าว่าความคิดอันตี้บ่ดี มันจะชอบซ้ำเติมในจิตใจ๋ของคนเฮานั้นเอง ความคิดของคนเฮานั้น คนทุกคนนั้นต้องก๋านในเรื่องความสุขกั๋นทั้งนั้น แต่เฮาจะหันได้ว่าความสุขเนี่ย เฮาอู้ไปแล้ว ถ้าเป๋นสาวมันก็เล่นตั๋ว แต่ตั๋วความทุกข์ตี้มันเป๋นสาวตี้มาลักเมาตั๋วของเฮา ก็หมายถึงกำว่า เฮาจะหันได้ว่า เถิงเฮาจะเอาเงินเอาทองไปซื้ออะหยังก็ต๋าม ไปตื้อสาวคนนั้น ถามว่าเขาจะมีจิตใจ๋อ่อน และเขาจะมีความฮักเฮาตลอดไปหรือไม่ แต่ถ้าว่าเฮาเอาคนตี้เฮาฮักมาหลงฮักในตั๋วของเฮา ร่วมสุขร่วมทุกข์ มีกิ๋นก็กิ๋นตวยกั๋น บ่มีกิ๋นก็อดกิ๋นตวยกั๋น ร่วมสุขร่วมตุ๊กข์นะ เปิ้นฮ้องว่าร่วมสุขร่วมตุ๊กข์ และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า เมื่อเฮาอยู่กับคนตี้มีความจริงใจ๋ และเฮาก็จะศึกษาไปว่า แท้ตี้จริงแล้วความตุ๊กข์มันก็สอนหื้อเฮานั้นฮู้เรื่องหลายสิ่งหลายอย่างเกิดขึ้น เถิงว่าคนเฮานั้นมีความหลงใหลใค่คว้าหา ยังทรัพย์สินเงินทองเพื่อตี้จะมาจุนเจือในชีวิต มันก็เป๋นปัจจัยสำคัญอยู่อันนึ่ง เพื่ออะหยังเล่า ก็เพื่อตี้เฮาจะมีความสุขนั่นเอง โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า คนตี้ทำธุรกิจใหญ่โตมโหฬาร มีบ้านมีจอง มีเงินมีทองอยู่มากมาย ถามว่าเขามีเวลาเหมือนเฮาหรือไม่ บ่มี ก็บึดก็ต้องไปหั้น บึดก็ต้องไปฮี้ แป๋งบ้านหลังใหญ่ อยู่แต่ละหัวเมือง อยู่หัวเมืองฝ่ายเหนือจะเป๋นจังหวัดเจียงใหม่ ลำปูน เจียงฮาย แล้วแต่ชอบ บางตางปากใต้อยู่ใก้ทะเล แล้วก็จะหันได้ว่าจะอยู่ครบหรือไม่ ก็บ่สามารถตี้จะอยู่ครบบ้านครบจองได้ และก็เป๋นสิ่งตี้หันได้ว่ามันก็แฝงด้วยความตุ๊กข์อยู่ร่ำไป ไอ้คนตี้มีธุรกิจอยู่มากมาย ถ้าไปหันคนตุ๊กข์คนยาก ทำไร่ไถสวน คนตี้มีความพอเพียงในชีวิต อยู่ในการเกษตร และก็มีความสุขกับครอบครัว หันลูกหันเต้าหันหลาน บางครั้งบางคราวก็มากิ๋นข้าวตวยกั๋น พร้อมหน้าพร้อมต๋ากั๋น ไอ้คนตี้รวยน่ะ มันจะมีความอิจฉาคนตุ๊กข์คนยากไปโดยอัตโนมัติ นี่ก็เป๋นสิ่งตี้เฮาก็ลองศึกษาดูเด้อ โยมป้อโยมแม่ แท้ตี้จริงแล้ว ชีวิตของคนเฮาเกิดมาแล้วมันก็มีแต่ความทุกข์ และเฮาจะเยียะอย่างใดเล่า หื้อเกิดความสุขใจ๋ นั้นก็คือฝึกหัดปล่อยวางในเรื่องอารมณ์ลงเสียพ่อง หัดขจัดความตระหนี่ถี่เหนียวออกจากจิตจากใจ๋ของเฮาพ่อง เพราะว่าทุกสิ่งทุกอย่าง เฮาบ่ได้เอาไปตวย เหมือนกับเฮาย้ายบ้านน่ะ โยมป้อโยมแม่ ครัวบ้านหลังเก่าเนี่ย เฮาจะเอาไปตวยหมดก็บ่หมด อย่างน้อยก็บ่ เฮาก็บ่เอาฝาผนัง เอาปูนอะหยังไปตวยหรอก ตลอดจ๋นเถิงสิ่งตี้มันใจ๊บ่ได้ เฮาก็ละขว้างไว้หมดอะ ศรัทธาญาติโยมตังหลาย เฮาก็บ่สามารถตี้จะเอาตวยตั๋วของเฮาไปได้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าฝึกหัดปฏิบัติธรรม ก็หมายเถิงก็ว่ารักษาศีล ถ้ามีโอกาสก็ไปจะทำสมถกรรมฐานหรือว่าวิปัสสนากรรมฐาน จะหันได้ว่าความสุขแห่งจิตใจ๋มันเกิดขึ้น และเฮาก็จะมีความฮู้เท่าทันในอารมณ์ต๋นตั๋วของเฮาตี้มันเข้ามากระทบ เปิ้นฮ้องว่า อินทรีย์ หรือว่าอายตนะภายใน อายตนะภายนอก ก็คือเฮาจะหันได้ว่าต๋า รูป เสียง กลิ่น รส ตี้เข้ามากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ถ้าว่ามันเปิงใจ๋ มันก็เกิดความสุขใจ๋ ถ้ามันบ่เปิงใจ๋ มันเกิดมีความทุกข์ใจ๋ อันตั๋วความทุกข์ใจ๋นี่แหละ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันได้ว่า แล้วเฮาจะแก้ไขอย่างใด ถ้าว่ามันเกิดมา แล้วสิ่งตี้เฮาฮู้กั๋นว่าเกิดมา แล้วมันมีตุ๊กข์เข้ามา แล้วเฮาจะแก้ไขอย่างใด และเฮาจะหันได้ว่า ถ้าเฮาบ่หัดปล่อยวาง ถ้าเฮาไปยึดมั่นมากเกินไป เฮาก็มีแต่ความตุ๊กข์ ความเศร้าโศก ความพิไรรำพัน แต่ถ้าว่าเฮาฝึกปฏิบัติธรรม เฮาจะห่าง หรือว่าเฮาจะบ่เศร้าโศกพิไรรำพัน ตี้คนเฮากั๋วตี้สุดก็คือความพลัดพราก อันตรายมากตี้สุด อันตรายมากกว่าแห่งกำว่าโควิด ถามว่าใผพ่องบ่พลัดพราก พลัดพรากหมดทุกชีวิตหมด ศรัทธาญาติโยมตังหลาย ถามว่าเฮากั๋วต๋ายก่อ เถิงจะกั๋วอย่างใดก็ต๋าม เมื่อเถิงเวลาแล้วจะไปอยู่ในหุบเหวถ้ำหลังใดก็ต๋าม เมื่อมันเถิงเวลา ชีวิตคนเฮานั้นก็บ่สามารถตี้จะอยู่ได้ นี่โยมป้อโยมแม่ก็ลองเอาไปศึกษาเด้อ กำอู้กำจ๋าตุ๊เจ้าจะไปฟั่งเจื้อเตื้อเนาะ ลองฝึก ลองกึ๊ดพิจารณาและนำเอาไปประพฤติปฏิบัติกั๋นก่อนเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ต๋อนนี้เฮาก็มาสนทนาธรรมกั๋นตางโทรศัพท์เด้อ 063 163 9950 063 163 9950 ช่วงนี้อากาศอบอ้าว เห็ดถอบไฮ่จะออกเนาะ ตะกี้ได้ยินตางปี้น้องตางดอยหล่อ ตางดอยน้อย เปิ้นอู้ว่าเห็ดถอบ เห็ดถอบเนาะ แมงมันก็เริ่มออกเหมือนกั๋น ออกตี้ไหนบ่ฮู้นะ อากาศวันนี้เหมือนจะมีฝน แต่จะมีหรือไม่ มันเป๋นโลกอนาคต มันยังมาบ่เถิงเนาะ โทรเข้ามาได้เน้อ เจริญพร แม่ประกายพฤกษ์ เจ้า ต๋อนนี้อยู่ในสวนกา เจ้า อยู่ในสวน โอ้ อยู่คนเดียว อยู่คนเดียวระวังความคิดนะกะ ก็เสียนั่งน้ำตาไหลอยู่คนเดียว มัน จ้ะ ก็เปียกอ่ะ นี้ถ้ามีเจ้าหมู่เจ้าฝูงอู้ตวยก็หัวเราะเนาะ เข้าหัวฟังวิทยุ จ้ะ ฟังต้านอู้ก็ม่วนอยู่ เจ้า แล้วก็อันอยู่คนเดียวสักเดียวเนี่ย ระวังความคิดอย่างต้านว่านะ ดีแล้ว ถ้าเฮามีวิทยุอีกฟังไป คนเดียวอยู่คนเดียว เจ้า ในสวนเนาะ เจ้า ดีแล้วแม่ ฟัง ได้ฟัง เจ้า ธรรมเนาะ ฝนตกก่อ ฟังธรรม สารภีอะ มืดฝนก่อ มืด มืดแต่จะตกบ่ตกอย่างนั้นเนี่ย อ๋อ เจ้า เป๋นอย่างนั้นเนาะ เจ้า สักกำก็พระอาทิตย์ก็ลับขอบฟ้าแล้วเนาะ เจ้า อ่วมบ่าเดี่ยวเนี่ย ตางเพชรก็อ่วมเหมือนกั๋นนะแม่ เจ้า บ่าเดี่ยวแม่แดงเปิ้นขายข้าวอยู่ก้า เออ หื้อขายข้าว เปิ้นว่า เปิ้นจะเอาวิทยุไปตวยอี้นะ ไปเหมาเด้อ เจ้า หื้อ เจ้า ก๋ำลังใจ๋ต้านไปเน่อ เจ้า บุญรักษา เจ้า ได้แม่เด้อ เจ้า ถ้าพระเอ๋ย ตี้จะอัน ป้อหนานเนาะ ตี้ป้อหนานอู้ตวยมาก็ม่วนตวยเนาะเจ้า เจ้า ดีละ ดีละ เจ้า ป้อหนานเอาไว้ ไหว้สาเจ้า ท้ายสุดเนาะ ถ้าบ่มีคนโทรมาก็อู้สนทนาธรรมกับป้อหนานสายัณ คนเฮาก็ต้องก๋านแก่นสาร เฮาจะหันได้ว่า คนส่วนใหญ่ชอบสนุกสุขเสริญ แต่ถ้าเฮาอู้เถิงความจริง คนเฮานั้นบ่ค่อยชอบ โยมป้อโยมแม่เฮาก็ลองสังเกตดู คนเฮานั้นถ้าเฮาอู้ความจริง เขาก็มีความโกรธ บ่ค่อยยอมรับ ถ้าเฮาถามว่าคนเฮาชอบความจริงก่อ ชอบความจริง แต่อู้ความจริงก็มีความโกรธ บ่ฮู้จะเอาอย่างใดเหมือนกั๋น ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้เนาะ โทรเข้ามาได้เด้อ 063 163 9950 เนาะ 063 163 9950 ไปจ๋นเถิง 5 โมง 55 เนาะ ต๋อนนี้ผ่านไปแล้ว 5 นาทีเด้อ